자연이 준 기적의 물, 식초라는 책에 효능이 7가지로 정리되어 있는데 이것을 하나하나 말씀드리면 첫 번째, 다이어트 효과가 있습니다. 체지방을 줄여서 날씬하게 만들어준다. 두 번째, 항암 효과가 있는데요. 항산화 물질이 많기 때문에 항암, 즉 암을 억제하는 효능이 있다. 세 번째, 심장질환을 예방하는 효능이 있는데 콜레스테롤을 낮춰주고 혈압을 정상화시켜준다는 효능이 있습니다. 네 번째, 피로물질인 유산 등을 분해하기 때문에 피로회복에 효과가 있고요. 다섯 번째, 인슐린을 조절하기 때문에 당뇨병을 예방하는 효과가 있고요. 여섯 번째, 뼈를 만드는 붕소를 많이 생성해내기 때문에 관절 질환을 예방하거나 혹은 골다공증을 예방할 수 있다고 합니다. 마지막으로 콜라겐을 생성해내서 피부에 좋기 때문에 주름을 개선하고 기미를 없애면서 항노화 작용을 한다고 해요. 이렇게 7가지 효능을 들어보니까 안 마실 이유 없죠. 매일 한 잔의 식초로 여러분들의 건강을 관리하세요. 지금까지 강남 호준 박용원 원장이었습니다. 식초아랑